อันนี้ก็มอบให้เนาะ มอบให้น้องกุ้งน้องก้อย พี่น้อง มอบให้แม่เฒ่า ไว้ใช้จ่ายครัวเฮือน ครัวเฮือน แล้วก็ไว้ให้น้องไปโรงเรียน ให้ใช้จ่ายให้เป็นประโยชน์เนาะ มอบให้ ขอบใจเพิ่นแหน่เด้อ จ้า อวยพรให้เพิ่นแหน่ เออ พระเจ้าอวยพร พ่อใหญ่ใจดี โชคมาหาได้ ได้เบิ่งลูกเบิ่งหลาน สนับสนุน ให้ร่ำให้เฮียน ให้เพิ่นได้เป็นเจ้าเป็นนายได้ สาธุ อวยพรให้เพิ่นนำติ เจ้าของเงิน อวยพรให้เพิ่นนำติ ให้เพิ่นฮั่งเพิ่นมี ให้เพิ่นร่ำเพิ่นรวยเนาะ ร่ำรวยได้ โชคมาหาได้ ได้อิหยังก็ได้ ย้อนพ่อย้อนแม่ และเป็นผู้เบิ่งผู้แยงลูกหลาน สาธุ อ้าว มีหยังสิฝากถึงเพิ่นบ่ เว้านะแม่ ฮ้องเพิ่นพ่อก็ได้ ฝากถึงเพิ่น ขอบใจที่พ่อเอ็นดูลูกสองคน ขอให้พ่ออยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี พ่อให้ลูกหลายส่ำใด ขอให้ได้หลายกว่าหั้นเป็นร้อยพันเท่า เออ กราบทักทายสบายดี สบายดีทุกคนทุกท่านเด้อ พ่อแม่พี่น้องเอ้ย เบิดสู่สู่คน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว และก็ต่างประเทศพี่น้อง พบพ้อกันกับตุสิตปันสุขพี่น้องเอ้ย มื้อนี้วันที่ 7 เดือน 3 มื้ออื่นก็วันที่ 8 วันผู้หญิงเด้ มื้ออื่นนี่ สากลบ่ ทั่วโลกบ่ วันที่ 8 วันที่ 8 เดือน 3 วันผู้หญิงเด้ทุกคน เนาะ อยู่ลาวนี่ ก็ฮักแม่ ฮักเมีย ฮักลูก มีแต่ผู้หญิงพี่น้อง ฮักเอื้อย ฮักชูมืออะไรพี่น้องเอ้ยเนาะ พิเศษทุกมื้อ เอา พ่อแม่พี่น้องเอ้ย สบายดีทุกคนทุกท่าน บ่ได้พบพ้อกันเบิดมื้อเมื่อวานนี่ ก็เข้าไปในเมือง ไปเวียก ไปเวียกส่วนตัวเด้อพี่น้อง ก็เลยบ่ได้ถ่ายคลิปเมื่อวานนี่ เข้าไปสวรรค์พู้นแหละ เข้าไปในเมือง มื้อนี้ก็ไปอีก มื้อนี้ก็เนาะ มื้อนี้สิเดินทางไปหาน้องกุ้งน้องก้อยพี่น้อง กุ้งก้อยบ้านดงพุงพู้นแหละ เดินทางไปคือเก่า เอาเงินพี่น้องเอ้ยเนาะ ไปมอบเงินให้เพิ่นเนาะ เงินผู้ใหญ่จากทางฝั่งไทยเนาะ อ้ายฮักของตุสิตนั่นแหละพี่น้องเอ้ยเนาะ ที่เรายังบ่ปะบ่ถิ่มน้องกุ้งน้องก้อย ก็ถือว่าให้เงินเป็นค่าเทอมเนาะ หรือว่าค่าเรียนหนังสือนั่นแหละ เพิ่นก็ซอยไปเรื่อยๆ บ่ฮู้ว่าสิซอยไปฮอดมื้อใด แต่ก็ยังก็ขอบใจอ้ายเพิ่นหลายๆ เด้อ ขอบใจแทนน้องกุ้งน้องก้อยเนาะ ตุสิตก็กำลังสิเดินทางเอาไปมอบให้พี่น้องเอ้ย เอาไปมอบให้ทางสองไอ้น้องเพิ่นเนาะ ในครอบครัวเพิ่นสิใช้สิจ่ายจั่งใดหั้นแหละเนาะ ตอนนี้ก็เดือน 3 แล้วเด้ อีก 2 เดือนนี่ก็พักเรียนเนาะ ส่วนหลายคันยามพักเรียนละอ้ายเพิ่นก็หยุดดอกพี่น้อง บ่ได้ฝากมา เพราะว่าค่าใช้จ่ายมันก็แต่ช่วงเรียนหนังสือเนาะ เด็กน้อยคันจักความเขาก็ต้อง คันยามพักเรียนก็ต้องไปหาเฮ็ด หาซอกอยู่หากินนำ ก็เมื่อวานนี้ก็บ่ได้ถ่ายคลิปมะนาว แล้วก็บ่ได้ถ่ายคลิปตัวเองพี่น้อง บ่ได้ถ่ายคลิปทางใดเนาะ แต่ว่ามื้อนี้สิขออนุญาตถ่ายคลิปในรถไปนำ แล้วก็เว้าร่วมกันไปนำ คุยเรื่องน้องมะนาวไปนำเนาะทุกคนเนาะ เว้าเรื่องน้องมะนาวไปนำ ส่วนเรื่องน้องมะนาวก็ปกติเนาะ คิดว่าโอเค ปกติอยู่พี่น้อง ไปเรื่อยๆ เนาะ ก็เห็นผ่านๆ แป๊บๆ เนาะ ก็มีอันผู้ใหญ่ มีแม่ฮักเนาะ เพิ่นก็ทักทายมา เป็นแนวใดนางมะนาวเนาะ ก็ตุสิตก็อธิบายสู่เพิ่นฟัง ก็มีแม่สลาเนาะ ทางผู้ใหญ่ทางสาวกึ้ม ขอบใจแม่สลาหลายๆ ลาวก็อันซื้อยาให้เนาะ ถือว่าต่อยาให้ ว่าซั่นซะเนาะ ต่อยาให้เธอ ให้นางมะนาวแหละ นางบุญเลาะแหละ พี่น้อง คำเลาะแหละเนาะ ก็ถือว่าไปเรื่อยๆ เนาะ คือเว้าเนี่ยพี่น้อง ไปเรื่อยๆ แต่ส่วนแม่สลาก็ขอบใจ ขอบใจแทนนางมะนาวเนาะ แล้วก็ขอบใจเอื้อยกึม เอื้อยกึมเป็นธุระไปต่อให้คือเก่า พี่น้องเอ้ยเนาะ คำเลาะก็ยังเลาะคือเก่าพี่น้องเอ้ย ก็เห็นอันแม่ฮักอันเว้าสู่ฟังว่ามื้อวานนี้ก็เห็นคลิปเพิ่นไปเลาะอยู่ คือว่าไปอีสังสมมา ไปสัง เพิ่นว่าไปสมมาสาวอีสัง สาวมุกดาบ่พี่น้อง ก็หลายๆ คนที่เคยซอยเพิ่น มันก็มีหลายมุมเนาะ ก็ถือว่าหลายมุมหลายแง่ ก็แสดงความยินดีที่ว่าเพิ่นบ่ลืมบุญลืมคุณเนาะ ของแต่ละคนที่เคยซอยเพิ่นพี่น้องเอ้ยเนาะ ยิ่งดีได้ทุกคนเลยเนาะ ตุสิตน่ะดีใจได้พี่น้อง ดีใจตรงที่ว่า มะนาวลาวบ่ลืมไผแน่ซอยลาวนะ ดีใจเนาะ คะแนนว่าแฮงเป็นไปได้ แฮงอยากให้หลายๆ คน หลายๆ ช่อง บ่ว่าช่องน้อยช่องใหญ่ มาถ่ายลาวเนาะ บ่ได้ห่วงอีก บ่มีการห่วงเขตอีกเลยสำหรับตุสิตนะ บ่มีการห่วงเขตห่วงหยังดอก แต่มันบ่เป็นกระแสมะนาวนี่ คันเป็นกระแสนี่ โอ้ย บ่อึดแต่ผู้สิอยากถ่ายดอกพี่น้อง แต่ว่าอันบ่เป็นกระแส ตุสิตนี่แฮงอัน อยากให้อันหลายคนมาถ่ายเนาะ บ่ห่วงเขตพี่น้อง ถ่ายเลย แฮงดีใจ แฮงดีใจ จั่งซอยกันหลายคน จั่ง ว่าง่าย แบ่งเบาภาระกันไป ตุสิตก็จั่งบ่ได้เมื่อยเนาะ ไผอยากถ่าย ถ่ายโลดเด้อพี่น้องเด้อ แจ้งในคลิปนี่แหละเนาะ ฝากถึงยูทูบเบอร์ทุกๆ คน ถ่ายเลยเนาะ ยินดีเลย ตอนนี้ก็เงินซื้อรถไถนะยังบ่พอเนาะ หาก็ได้ 33,000 บาทเนาะ แต่ถ้าว่าซอย ถ้ามีไผซอยสมทบยิ่งดี บ่อยากมอบให้ตุสิตก็มอบให้กับครอบครัวลาวเองโลดก็ได้ บ่ว่ากันเนาะ คันย่านข่อยได้หน้า ย่านว่าข่อยได้หน้าได้ตาก็บ่อยากมอบให้ข่อยก็มอบให้ทั้งครอบครัวลาวโลดยิ่งดีได้เนาะ บ่ว่ากัน แต่ว่าข่อยบ่ห้ามบ่ห่วง ไผอยากถ่ายถ่ายเลยเนาะ เพราะว่าในวงการอัน YouTube นี่พี่น้อง อันวงการอันสายบุญนี่นะ วงการช่วยเหลือนี่ เว้าแจ้งๆ หลอนๆ ซะ ถ้าว่ามีอัน มีวิว มียอดวิว แต่ก็บ่ได้ทุกคนเด้อ อันนี้เท่าที่สัมผัสมานะ มันเป็นธุรกิจพี่น้อง มันเป็นธุรกิจ แบบว่ามีแน่นอน ห่วงเขตนะ มี พี่น้องเอ้ย มีเด้ มีการห่วงเขต ห่วง ส่ำบ่อเงินบ่อคำหมดแหละเนาะ เขตเจ้า เขตข่อย ห่วงกันแน่ ย่านมันเบิดกระแส ห่วงไว้ถ่ายผู้เดียวก็มีหลาย หลายอันหลายแนวเนาะ ตุสิตคิดมาได้อยากฮู้ว่า เพราะว่าไปเคยผ่านเจอมาแล้ว ดราม่ากันหลายพี่น้องเอ้ยเนาะ ดราม่าใส่กันก็มี ผู้หนึ่งเฮ็ดให้ถืก FC ด่ากันหลาย ก็เลย เอ้ย คิดอยากหัวคู่มื้อนี่ เห็นหน้าก็ฮ้อซอดบ่อยากแนมกันหน้ากันผู้ใดพี่น้องเอ้ย คิดไปคิดมาเนาะ ก็เลย มันก็เลย สายบุญนี่ คือฮู้แหละ บ่แม่นเงินตัวเองพี่น้อง เอาเงินผู้ใหญ่เนาะ เงินผู้ใหญ่ทั้งนั้น เพียงแต่เป็นสะพานบุญซื่อๆ บ่มีไผจกเงินเจ้าของ จกก็เล็กน้อยเนาะ ก็เลยฝากไว้ตรงนี้ว่า ตุสิตบ่ห้าม ยิ่งยินดี ยินดีเลย ถ้าว่าให้มะนาวไปหาเลย ญาติพี่น้องลาวก็ได้ หรือว่าไผก็ได้ ยูทูบเบอร์ทุกไผก็ได้ ที่ว่าลาวคิดว่าซอยลาวได้อะนะพี่น้อง ให้ลาวไปขอความช่วยเหลือ แล้วก็ซอยกันหลายทาง ว่าซั่นซะ คิดในมุมบวกได้พี่น้องเอ้ย เนาะ ไปเลย ให้ลาวไปหาขอความช่วยเหลือ มันจั่งได้ไว ลาวจั่ง คือเรื่องเฮือนเรื่องหยังที่ว่าลาวอยากได้ก็ บางทีผู้ใหญ่ตุสิตนี่ อาจสิยังซอยบ่ได้ ผู้ใหญ่ทางอื่นอาจสิซอยได้ก็มีได้ พี่น้องเอ้ยเนาะ แต่ห้ามให้ลาวเลาะนี่ย่านยาก มะนาวนะ ย่านยากอยู่เนาะ ห้ามให้ลาวเลาะ หรือว่าลาวไปหลิ้นนี่ คิดว่ายากอยู่ บ่ได้ว่าถือสาลาวดอกพี่น้อง ลาวก็แบบนั้น แต่สิ่งที่ตุสิตคิด คิดหลิ้นๆ คิดผู้เดียวนะ ตุสิตคิดว่าย่านแต่ว่าผัวลาวสิอยู่นำบ่ได้ พี่น้องเอ้ย ข้อยย่านแนวเดียว ถ้าผัวลาวอยู่นำบ่ได้นี่ ตุสิตบ่ติผัวลาวเด้ บ่ติเด้เนาะ คนเป็นผัวอันมาอยู่กับเมียบัด เมียบ่ได้อยู่เฮือนบัดนี้แต่ละมื้อ ตอนเว็นนะ มีแต่ยามแลงยามค่ำจั่งมา จักไปทางใด เพราะว่า หานะพี่น้องเนาะ ก็บ่ได้ติลาวดอกพี่น้องเอ้ยเนาะ แต่ว่า ลาวเว้าว่าลาวทนได้อยู่ปัจจุบันน่ะนะ แต่ย่านเฮิงไป ย่าน ห่วย ใจคนเนาะ เฮาก็บ่ฮู้ ย่านลาวก็เบิดความอดทนแหละ ลาวบ่ฮ้าย บ่ว่า บ่เว้าหยัง ลาวไปเด้งๆ ก็มีเด้คนเฮาเนาะ คิดแต่ว่าตัวนี้แหละเป็นห่วงเธอนะ เป็นห่วงคำเลาะแหละพี่น้องเอ้ยเนาะ คันสิห้ามสิว่าหลายกะ จั่งใด๋สิว่า บงการชีวิตลาว บ่ได้ห้าม สุดแล้วแต่ลาวพี่น้อง ยิ่งดี ยิ่งดีเลย ญาติพี่น้องลาวยิ่งมีแต่ผู้อันนั้นพี่น้องเอ้ยเนาะ ซอยๆ กัน ผู้ใหญ่ทางตุสิตว่า ให้ลาวไปหาเลย ไปหาให้ขอให้ทายหลายคนซอยกัน ยิ่งดี บ่แม่นแต่ว่าพี่น้องลาวเบิดยูทูบแต่ละคนที่ลาวไปหา คันลาวบ่เมื่อยให้ลาวไปหาคู่มื้อโลดยิ่งดี ให้ลาวไปหาอยู่เฮือนคู่มื้อเลยให้ทาย แต่ข้อยเชื่อโลดว่ายูทูบเบอร์นะ ถ้าทายแหละมีแต่นั่งหลิ้นนั่งลมกัน บ่มีเหตุการณ์อิหยังกะ มันก็บ่มียอดวิวดอกพี่น้อง บ่ได้ เพราะเอฟซีก็อยากเบิ่งว่าเจ้าพัฒนาไปแบบใด เจ้าอยู่แบบใด เจ้าไปแบบใด เจ้าเฮ็ดเวียกเฮ็ดงานบ่ เพิ่นยังมักคนดุ ผู้หลักผู้ใหญ่เพิ่นอยากเบิ่งนั่น คนดุคนหมั่น คนขยันหมั่นเพียรเฮ็ดฮั้วเฮ็ดสวนนั่นแหละ แต่ว่าช่วงนี้นี่ตุสิตปัดบ่ได้ค่อยอยู่บ้าน ไปแต่เวียกส่วนตัวแน่ ก็เลยบ่ได้อยู่ถ่ายเพิ่นพี่น้องเอ้ยเนาะ บ่ได้อยู่อัปเดตเพิ่นเนาะ แต่ก็แนะนำอยู่ คำว่าบ่มีเวียกอะ ให้อยู่กับลูกกับผัว อยู่ไฮ่อยู่นาเนี่ย สุดแต่แนะนำเลยพี่น้อง เฮ็ดจั่งใด๋ สุดแต่บอกอันไหนเนาะ เฮ็ดได้ สมองลาวปกติ บ่ปกติคือสมองคนเฮา หากแต่ว่าจักเบิด จักเบิด มีหยังแนวกิน แนวแซ่บ แนวอยากได้ ไปหันมานี่จักเบิด คันลาวบ่ปะตัวที่ไปหลิ้นนี่ลาวอยากไปพี่น้องเอ้ยเนาะ จักสิว่าแนวใด แล้วก็เห็นผู้ใหญ่ว่าไปขอกินข้าวนำสาวหลายบ่ หรือว่าอันสว่าง พี่น้องเอ้ย มื้อวานนี้ก็ได้ ไปลง ก็ยินดีเห็นลาวไปมอบไปสมมายูทูบเบอร์หลายๆ คนก็ดีใจนำเนาะ คิดในมุมบวกได้พี่น้อง ตุสิตดีใจนำ ลาวบ่ลืมบุญคุณของแต่ละคน ยิ่งดีเนาะ ให้หลายๆ คนช่วยกัน คือว่าหั่นแหละ มันจั่งประสบผลสำเร็จไว จั่งคันว่าอยากได้ไวก็ไปหาหลายๆ คน ยิ่งไปหาญาติพี่น้องลาวถ่ายช่วยกันนะ โอ้ย มีแต่ช่องใหญ่ๆ เนาะพี่น้องเนาะ เอฟซีหลายอีก ยังได้ไว ตุสิตว่า อ่ะ คือตอนนี้ก็ออกมาฮอดถนนใหญ่เลยเด้พี่น้อง ออกมาฮอดทางใหญ่เลย ก็สิขับรถก่อน บาดนี้สิเดินทางไปหาน้องกุ้งน้องก้อยพี่น้องเอ้ย ไปหาน้องกุ้งน้องก้อยแล้วก็สิไปมอบเงินให้เพิ่นเนาะ มอบเงินให้ผู้เธอ มอบเงินให้กุ้งน้องก้อยเนาะ เธอทั้งสอง ผู้หญิงที่เพิ่นเอิ้นเธอเด้อพี่น้องเนาะ นี่แวะซื้อบักโมก่อน ป้า หมากใหญ่ใหญ่ มื้อนี้ยังกินนมอยู่บ่ ฮะ มื้อนี้ยังเปิดนมบ่ สิปีนกล้องไปเด้นี่ ยากกับเจ้าและยาก คันเจ้าบ่อยากลงไปเลือก ให้เพิ่นเลือกให้นะ หมากโม หน่วยเท่าไหร่ หน่วย 20 เออ หน่วย 10 บ่เห็น นี่พอซื้ออยู่หน่วย 10 ซื้อไปฝากเพิ่นเลย อัน นี่ 20 พัน 20 พัน ซื้อจักสามสี่หน่วย ซื้อไปฝากไผ เออ เอาหน่วย 10 กับหน่วย 20 บ่ หรือว่าไง เอาหน่วย 20 หน่วยหนึ่งเนาะ จะสิฝากจักคน ฝากอันใด บ่ฝากหลายคนเนี่ย เพิ่นกินนำกันนั่นแหละ เอาจักหน่วยให้เพิ่นเลือกให้ เอาหน่วย 20 หน่วยหนึ่ง เอาหน่วย 20 หน่วยหนึ่ง เลือกให้เด้อ หน่วย 10 นั่น สองหน่วย บ่หลุดแน่บ่ ตัวหน่วย 10 นะ หลุดอยู่ แต่อย่าเอา หน่วย 10 นะ เอาสองหน่วยผ่าให้เลย เออ ผ่าอันแบบเป็นเปียงเป็นเปียงให้เลย แล้วเอากาบออกหั้นนะ ตัวหน่วย 10 นะ ผ่าหมดช่องบ่ เอามีดเขาผ่าหน่อย เพิ่นจะได้หลอกไป เอามาหมดทางกระโต๊ะ ฟ้าฤดูกาลกาขายบักโมพี่น้อง นี่ ยามนี้หมากโม่ได้ ยามนี้อยู่ ลาว แดงอยู่บ่ ยะ หวานอยู่บ่ เออ แดงอยู่ได้สุขภาพ เออ เลือกอันไหนหน่วย 10 เอาสองหน่วย ลงมาเบิ่งหมากโม่ก่อนนะพี่น้อง หมากโม่ เอาแบบนี้บ่จ๊ะ หมากโม่บ่นี่หรือหมากโม่ หมากโม่ หมากโม่ ฮะ หมากโม่หรือหมากโม่ หมากโม่ เอ้า หมากโม่ติเพิ่นเอิ้นน่ะ เจ้าคือว่าหมากโม่ซะ แล้วนี่แหละผู้ไทย ฮะ ผู้ไทย โอ้ บ่ได้พาเฮาเลิกเด้ สาวผู้ไทยบ่อันนี้ อ่ะ เอามือใช่บ่ เอาบ่ซ้ำนี่ เอามือก็ได้ อ่ะ พาเลย แถมเลย เซพาเลย เออ ลาวแถมตัวนี้ ลาวแถม แถมเลย แถมเลย เออ ลาวแถม เออ โอ้ สาวผู้ไทยนี่ใจดีเนาะ โอ้ ใจดีได้สาวผู้ไทย โอ้ เอ็ดเลย สิมาซื้อซอยเลยเลย เออ มาซอยเนาะ ด่าก็ไม่เป็นได้ผู้ไทยได้ ฮะ ด่าก็ด่าโมนได้ โอ้ ด่าก็ด่าโมน โอ้ โมนนี่ม่วนเด้เนาะ เออ โมนด่า ข้าไปมาซื้อปีนี้เนี่ย หาเอง แต่เก่าพวกข้าเขาไปเอา เออ อันนี้มาให้เองเลยปีนี้ มาให้เอง โอ้ อันนี้ลำเนินมันง่าย มันง่ายหน่วย 10 อันนี้เพิ่นแถมเด้อพี่น้องเด้อ เออ แถมแล้วมันมี ใจดีเนาะ เออ สาวผู้ไทยนี่ ใจดี คน เอาทุกอย่างมาเนาะ พี่น้องสาวผู้ไทยนี่ใจดีแต่เก่านะ ใจดีแต่เก่า บุญบ้านโคก ขับไปดินเด้อ บุญบ้านโคกเด้อ เออ บุญใหญ่บ้านโคกเด้อ เออ เฮ้ย พาไปนี่เนาะ ไปเปียงใหญ่ก็ได้ดอก บ่เป็นหยังดอก โอ้ ตัวแถมได้เด้พี่น้องนี่ ตัวแถมก็ยัง ตัวแถมก็ยังงามเนาะ งาม งาม ก็งามคือคนขายน่ะเนาะ เออ แนวมาเลยคนขายยังงาม จะได้ละสิ จะได้ละตื่มอีกได้หมากหนึ่งอีกย่องแล้วดู งามแฮงก็ตื่มเลย นอนนี่เลยบ่กลางคืนนี่ เออ นอนเลย โอ้ แดงคักเนาะตัวนี้เนาะ แดง แดงคัก แดงคักตัวนี้ ปลูกเองได้ที่นี่ ปลูกเอง ปลูกเอง โอ้ ขึ้นน้อย ปุยน้อย กินดีต่อสุขภาพ ขึ้นมีลายเด้ ปุยก็บ่ลาย โอ้ ใส่ลายก็บ่ดี เน้นแต่ฝุ่นเด้ เนาะ เน้นแต่อัน ฝุ่นขี้งัวขี้ควายเนาะ เออ ขี้งัว เพิ่นบริการปอกให้พร้อมเด้อนี่พี่น้องเด้อ มาเด้อ มาเด้อ คักอีหลีพี่น้องเอ้ย น้อยทุกอย่าง น้อยทุกอย่าง ขี่ยนต์มาเลย อยู่อเมริกาก็มากินได้บ่ ได้ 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 ขี่ยนต์มากินนำรถเนาะ เออ แม่น โอ้ มื้อเช้านี่ก็ฝรั่งได้มา โอ้ โอ้ แม่นอีหลีตัวนี้ แม่ ไปก่อนได้เลย ผ้ากางให้สองแสกอะเด้ เออ ลืม ลืม ไอ้เนี่ยมัวแต่ย่องลืมแล้วบัดนี้ ย่องหลายเนาะ นี่แหละขันย่อง บ่ บ้านนี่แหละ บ้านพี่ บ้านเฉพาะเองแหละ ผู้เอง เทิงผัก ยามผักกับผักเนาะ นั่นแหละ ข้าวอยู่มือ ให้เอาไว้อยู่มือปลูกผัก ตลาดชะโนนี่แม่นพี่น้องบ้านพิน บ้านพิน กับเก็บกำเบิดแม่นบ่ผักนี่ เก็บกำหมดเลย อ๋อ มีผ้าก็ได้ นี่มาไว้ข้างหลังนี่ จ่ายเงินให้เพิ่นเด้อ บ่เข้าไปขายตลาดนัดบ้านโคกในบ้านพาน ไม่ได้หลบไหว ไม่ได้หลบแน่ เนี่ย ตัวไหนนี่ เออ เบิ่งเด้อ เอาเงินให้ก่อนเด้อ บัดนี้เด้อ ใจเด้อ แถมให้เด้อ ขอบใจเด้อแม่ค้าคนงามเด้อ บ่คิดเอาเงินให้ก่อน ย่องแล้วโหลดแล้วตื่มให้อีกหมากหนึ่งพี่น้องเอ้ย แต่เรางามดีเนาะพี่น้อง เราม่วนดีเด้ เงินเด้อ เงินเด้อ 40 เนาะ เออ มื้อนี้ก็นอน มื้อนี้ก็ได้ งามเด้อ สะออนหมากโมเด้ งามเลย ไอ้แล้วไม่ได้เงิน คันไผมีงานช่วงนี้หั่น เออ แม่น เฮ็ดหมากไม้นั่น อันนั้นอยู่ ได้หมากไม้ ถืออยู่ ขึ้นโต๊ะ ได้หมากไม้ขึ้นโต๊ะเนาะ เออ แม่นหั่นแหละ ยามนี้ ขอบใจ ขอบใจ ใจเด้อแม่ค้าเด้อ จ้า จ้า ขอบใจคือกัน แล้วก็เว้าม่วนๆเด้พี่น้องเอ้ย เนาะ โพดโพหมากโมเราหลาย สอง สาม สี่ ห้า จักฮ้านเฮ้ย ตั้งใหม่อีกแล้วบ่อะนะ สอง สาม ผู้ดี โอ้ ภาคทางทางหน้า ปลูกเองธรรมชาติเนาะ ปลอดสารพิษร้อย ปลอดสารพิษอีกพี่น้องเอ้ย ช่ำสิกิน โม เห็ดดอกยามนี้คักได้ เห็ดดอกยามนี้ แม่น ไม้ขึ้นโต๊ะก็ถึกๆเนาะ แม่น หมากละ 10,000 หมากบักใหญ่หนึ่งทุกคนเอ้ย เอาหลายเพิ่นก็ลดให้แหละ ซื้อ 2-3 แสนขึ้นโต๊ะก็ได้เลย ตอนนี้ตุสิทธิ์ก็กำลังเดินทางพี่น้องเอ้ยเนาะ เดินทางกำลังสิไปหาน้องกุ้งน้องก้อยเด้อพี่น้องเอ้ย โอเค เดี๋ยวจะมาปิดกล้องไว้ก่อน บัดฮอดเพิ่นก็มอบเงินมอบหยังให้ผู้หลักผู้ใหญ่เห็นนำ ให้ FC เห็นนำแล้วพี่น้องเนาะ โอเค ทุกคน ขับรถก่อนได้บัดนี้ ซิ่งก่อนได้บัดนี้ ทุกคนเอ้ยเนาะ ตัดภาพเปิดภาพมา ตอนนี้ตุสิทธิ์ก็อยู่บ้านดงพุงเป็นที่เรียบร้อยแล้วพี่น้องเอ้ยเนาะ ตอนนี้ก็ถือว่าเตรียมเงินพี่น้อง เตรียมเงิน ถือเงินปั๊บหนึ่งอีกคือเก่าเนาะ เป็นจำนวนเยอะแยะ หรือว่ามากมายเลยแหละพี่น้องเอ้ยเนาะ เป็นเงินจากอ้ายฮักที่ว่ามอบให้น้องกุ้งน้องก้อยเนาะ เป็นค่าเรียนหนังสือเนาะ ก็หวังว่าน้องเพิ่นสิตั้งอกตั้งใจเรียนหนังสือ ใช้เงินใช้คำที่อ้ายเพิ่นฝากมาให้ ให้เป็นประโยชน์เนาะ ต่อตัวเองหั้นแหละพี่น้องเอ้ยเนาะ เพราะว่าเงินคำผู้หลักผู้ใหญ่เพิ่น เพิ่นสิได้มาก็บ่แม่นว่าเพิ่นได้มาง่ายๆ เนาะ ก็สิลงไปมอบเงินให้เพิ่น แล้วก็สิกลับ บ่ได้อยู่เฮิงดอกพี่น้องเอ้ยเนาะ มอบเงินให้แล้วก็บอกสอนเล็กน้อย แล้วก็ออกเมือเนาะ ว่ามื้อนี้กับเมียแม่นถ่าอยู่ฮ้านเอื้อยกึม บ่ได้มานำทุกคน โอเค ไปพี่น้อง เดี๋ยวลงไปมอบเงินให้เพิ่นนำกันเนาะ ขอให้อ้ายฮักเนาะ เจ้าของเงิน ได้บุญกุศลหลายๆ พี่น้องเอ้ยเนาะ ได้บุญกุศล ได้กลับคืนไป 10 เท่า 20 เท่า 100 เท่า 1,000 เท่า พี่น้องเอ้ยเนาะ เพิ่นอยู่เฮือนอยู่บ่แหละเนาะ น่าสิอยู่อยู่แหละวะเนาะทุกคนเนาะ เพราะว่ามันเป็นวันเสาร์วันอาทิตย์แน่เนาะ อยู่เฮือนอยู่บ่เนาะ อยู่เฮือนอยู่ซานอยู่บ่ มีไผเด้อยู่เฮือนนี่เนาะ คือบ่เห็นไผพี่น้องเอ้ย โอ้ พี่ พากันมาลี้อยู่ทางหลังพี่เนาะ ติดโท ได้เฮือนงามเลย พากันอยู่มาลี้อยู่พี่บาดนี้ สบายดี สบายดี เจ้าอวยพร นี่ พี่ ห้องน้ำก็มีบาดนี้ โห มีฮอดรถอยู่ห้องน้ำอันนี้ ยังขี่ได้อยู่บ่ บ่ มันตายเลย มันบ่กุ้มเฮิงนะ รถไฟฟ้านี่ มันบ่คือรถจักร ตายแล้ว แต่เฮิงเลย แล้วบ่ได้ขี่ จอดไว้ ขี่บ่ได้ ก่อนแบตมันเสื่อมเป็นเหมี่ยงหมด เออ พากันอยู่สองเฒ่าสองคน แม่น้องก้อยไปหาปลากับอ้าย เออ มื้อนี้วันพัก พักเฮียนก็ไปหากินเนาะ เออ แหน่ดีเลย ชมเชย พอได้กินนำเพิ่นนั่นแหละ เพิ่นก็ยังไปโรงเรียนอยู่เลยว่ะ ไป เออ ไป ตลอด บ่ได้ตั๋วเลย แต่มื้อนี้เพิ่นไปอันนั้น เพิ่นไปหาปลา ไปคู่มื้อ มีแต่มื้อ ไปกับแพตตี้ พักมื้อนี้ โอ้ เฮาบ่ได้ไปนำ เฮาไข้ ไข้อีกแล้ว อากาศเปลี่ยนเนาะ ไข้ออกตุ่ม เจ็บคอ นำมื้อนี้ตุ่มแดงซั่น ยังบ่เป็นนำน่ะตัวเอง กินเฮือดกินยาแล้วบ่เลย กินแล้ว เพิ่นก็หาก็ไข้นี่ ไข้แล้วเนาะ โอ้ย เพิ่นนอนดอยสองสามมื้อ แต่ว่าแม่น่ะว่าไป ไป ไปหาหมอว่ะ บ่ยอมไป มีแต่ไปแช่กาใบโพธิ์แล้วให้เพิ่นกิน แช่กาใบโพธิ์ มันเลยออก ไปเอาใบโพธิ์ บ่แม่น เออ ยาแบบเป็น ยา อ๋อ ก็เรียกว่าไปเอาใบโพธิ์มาแช่กิน กับกินไข่เป็ดนั่นแหละ ไข่เป็ดนั่นแหละเนาะ มันเซาเนาะ แช่เปลือกอันนั้น เขาว่าเปลือกไอ้สัง เปลือกทัน เปลือกเชือก เปลือกทัน เปลือกเชือก มันก็ยุบลง มันก็แห้ง มันยุบ มันยังซะอันนี้ ขามหวานบ่ ขามหวานนี่ โอ้ ชิมเบิ่งไหม นึ่ง สิเฮ็ดหยังอันนี้นะ สินึ่ง นึ่งไว้กิน กินกับข้าว โอ้ แซ่บ เรียกว่าเฮ็ดอิหยังเกาะ มะขามเปียฮะ เจื้อโจ้บ่ เขาเอิ้นอิหยัง มะขามกวน บ่แม่น ก็กวน กวน แม่บ่มักแบบนี้ เอา พ่อออดเด้ พ่อออดโทรมาดินนำอยู่บ่ แชทมาดินนำอยู่ แต่โทรมาหาน้องก้อย แชทโทรมาอยู่เนาะ เอา ฮู้อยู่บ่มาหยังมื้อนี้ คือเก่า มาเอาเงินให้คือเก่าเด้อ เจ้า เงินจากอันอ้ายใจ ใจดีอยู่ทางฝั่งไทยคือเก่าหั่นแหละพี่น้องเอ้ยเนาะ เนี่ยนะ จะมาแก้วแต่ เนี่ยฮักอะนะ หมาน้อยโว้ย อันนี้ก็มอบให้เนาะ มอบให้น้องกุ้งน้องก้อย พี่น้อง มอบให้แม่เฒ่า ไว้ใช้จ่ายครัวเฮือน ครัวเฮือน แล้วก็ไว้ให้น้องไปโรงเรียน ให้ใช้จ่ายให้เป็นประโยชน์เนาะ มอบให้ ขอบใจเพิ่นแหน่เด้อ จ้า อวยพรให้เพิ่นนี่ เออ พระเจ้าอวยพร พ่อใหญ่ใจดี โชคมาหาได้ ได้เบิ่งลูกเบิ่งหลาน สนับสนุน ให้ร่ำให้เฮียน ให้เพิ่นได้เป็นเจ้าเป็นนายได้ สาธุ อวยพรให้เพิ่นนำติ เจ้าของเงิน อวยพรให้เพิ่นนำติ ให้เพิ่นฮั่งเพิ่นมี ให้เพิ่นร่ำเพิ่นรวยเนาะ ร่ำรวยได้ โชคมาหาได้ ได้อิหยังก็ได้ ย้อนพ่อย้อนแม่ และเป็นผู้เบิ่งผู้แยงลูกหลาน สาธุ อ้าว มีหยังสิฝากถึงเพิ่นบ่ เว้านะแม่ ฮ้องเพิ่นพ่อก็ได้ ฝากถึงเพิ่น ขอบใจที่พ่อเอ็นดูลูกสองคน ขอให้พ่ออยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี พ่อให้ลูกหลายส่ำใด ขอให้ได้หลายกว่าหั้นเป็นร้อยพันเท่า เออ ข้อยสิออกเมือได้บัดนี้นะ เออ เมือดีลูก โดย ข้อยยังบ่ได้กินข้าวซ้ำ ข้อยสิเมือก่อน บ่ ขอบใจ ข้อยสิ แม่บ่มีหยังให้ หยัง บ่เป็นหยังดอก บ่เป็นหยังเนาะ ของแนวมาบ่ได้นัดหมายกัน ส่วนทางหลังนี่เป็นของไผ บ่แม่นของเฮาบ่ อ๋อ ของผู้ทางข้าง สวนอยู่ทางหน้าพุ้น สวนอยู่หน้าบ้าน สวนแม่ตู้ เออ มะกล้วยเรางามซ้ำเนาะน่ะ มะกล้วยเราได้พี่น้อง ตัวนี้อีก เอา พากันรักษาสุขภาพเด้อ อยู่ดีมีแฮงเด้อ พระเจ้าอวยพร เดี๋ยวสิมาหาใหม่อีก เอา ฝากบอกน้องนำเด้อ เมือก่อนได้บัดนี้ เออ เมือ บาย พระเจ้าอวยพร ไปพี่น้อง แบบว่า ไปไวมาไว สายฟ้าแลบ ดีใจเนาะที่ว่าได้เห็นน้องกุ้งน้องก้อย มีชีวิตที่ดีขึ้นกับแม่เฒ่าเพิ่น ได้เฮือนก็ถือว่าเรียบร้อยเลยพี่น้อง ก็มีแต่ ขอให้น้องเพิ่นเรียนจบเนาะ เรียนจบมีเวียกเฮ็ดงานทำ สิมีชีวิตที่ดีขึ้น คือตุสิตก็สิเป็นหน้าที่เป็นสะพานบุญ มอบเงินคำให้เนาะ ให้น้องเพิ่นได้ไปโรงโฮงฮียน เอ้า สุดท้ายนี่ตุสิตก็ขออวยพรให้อ้าย เจ้าของเงิน มีความสุขหลายๆ ให้อ้ายร่ำรวยกว่าเก่า ได้เงินกลับคืนไป 100 เท่าพันเท่าเด้อ ธุรกิจอีหยังค้าขายอีหยังก็ตามเนาะ ให้ได้กลับคืนไป 10 เท่า 20 เท่า 100 เท่าเนาะ ให้อ้าย บุญรักษาเทวดาคุ้มครองอ้ายเพิ่น แล้วก็ทั้งครอบครัวอ้ายเพิ่นเด้อ สาธุ เอฟซีเบิดทุกคนก็เช่นกันพี่น้อง ฝากกดไลค์กดแชร์เป็นกำลังใจตุสิตแน่เนาะ สำหรับคลิปนี้ตุสิตก็สิได้กล่าวคำว่าสบายดีพี่น้อง